কুটুম অকলে নানান জাতর, নানান পদর জিনিস উনিশ বা হাজাই দিয়া টেবুলর সামনে আনিয়া দিছে। বইয়া আরম্ভ করতা নানি বিসমিল্লাহ কইয়া খানি। তাইন পয়লা বইবা, বইয়া কইবা, "ই মুরগির সালামি কিতা দেশি না বিদেশি?" অনে কইতা পারইন সালাম কইন কেনে ভাই? আমরা বিয়ানীবাজারর মানুষ ভাই, তরকারিরে সালাম কই। তো আপনাইনতর বুঝার স্বার্থে আমি তরকারি কইরাম। "ওবা তো ই কিতা মুরগির তরকারি কিতা দেশি না বিদেশি?" তো কইরা, "না, ইটা অইলে ফার্মর মুরগি, দেশি পাইছি না। ইয়াল্লা, ইয়াল্লা, আমরা দেশি মুরগি না ছাড়া খাই না।" অত বড় মুখ এখান মেলাইয়া কই একবার কুটুম গাছর মন একবার নষ্ট করি দিলাইরা। তুমি খাওয়া না আস্তে, আচ্ছা ঠিক আছে, আমরা অন্য জিনিস লইয়া খাই না। এরপরে আরেকটা জিনিস, যদি মজা না অয়, তান যদি টুটো মজা না লাগে, কিতা কইবা জানোইন নি? কইবা, "ইয়ো, তরকারি কিতা ভাবি রান্ধিছে নি?" কইবা, "না, আমার ফুয়ার বউয়ে রান্ধিছে।" ও, তার দায় কয়, এমন বেটা তার দায় কই কইবা নানি? বুঝিলিবা যে মজা উদয় অইছে না। তো ভাবি, আমি আরো মনে করছি ভাবি রান্ধিছে। ভাবি রান্ধিলে তো ইলান অওয়ার কথা না। কইতা না যে মজা অইছে না, কিন্তু সিস্টেমে কই দিলা আর কি। তো আইজকু আমি অউ পাবলিক অকলরে লইয়া আলোচনা করমু, তান তানর দুনিয়াত আর কি একমাত্র প্রবলেম কি জানোইন নি? খানির প্রবলেম। মানে দুনিয়ার যে কুনু জাগা জাগা খানির খুতবা করবা। মরাবাড়ি ধরো গেছইন, মরাবাড়ি গেলে বা মানুষ লাশ লইয়া বিজি থাকে। জানাজার নামাজ কিলান অইতো, তো হেরার ফুত খেতে কান্দের, এরা কিলা হাত করা অইতো না, তান তানর ইটা সমস্যা না। তান তানর মেইন সমস্যা অইলো কি, তান তানর দামান লইয়া গেছে, এরে আনি কেউ চা দেন না। তানর ফুড়ি লইয়া গেছইন, এরে আনি চা দেওয়া যায় না। জামাইরে লইয়া গেছে, জামাইরে আনি কেউ খানি দেন না। ও আল্লাহ, তুমি কিতা বিয়া বাড়ি গেছো নি? তুমি তো গেছো মরা বাড়ি। এরপরে মরা বাড়িতে কুনু রকম আইলা, আইয়া অমুকরে ফোন দিবা, হমুকরে ফোন দিবা, "ইয়াল্লা গেছলাম গো, তারা বারা খানির আয়োজন করছইন, কিতা ফুলাও, তেনি ঘরো আনি আমার দামান্দরে দেউক্কা, তেনি ঘরো আনি আমারে দেউক্কা।" আমি, তুমার কুটুম বাড়ি তুমি গেছো, এরা মরা মরা লইয়া এরা বিজি, নানান ধরো কান্দা কাটি এরা করের, তুমি একটু দায়িত্ব লইয়া আনিয়া দিলাও না কেনে তুমার দামান্দরে, তুমার যত ইজ্জত বাঁচানি লাগে। সেইটা খানো কইছে। এরপরে ভাই, অউ পার্টিও, তারা যদি বিয়ার বাড়ি যাইন না নি, একটা নিয়ম আছে ভাই, তুমি যদি কইনার পার্টি অও, তে বিয়ার দিন নিয়ম অইছে তুমি দামান্দর পার্টি নিতে খাওয়ার পরে তুমি খাইতা। তুমি যদি দামান্দর পার্টি অও, তাইলে অলিমার দিন নিয়ম অইছে কইনার পার্টি খাওয়ার পরে তুমি খাইতা। কিন্তু এরা ইটার নিয়ম ইটা মানে না, তারা সারার আগে গিয়া বইবো। আগে গিয়া বইলেও তো সমস্যা না, তুমরা চাইরটা খাইয়া উঠি যাও না। তাতা নানান ধরনর পর, তাতা না তো এক গুট লইয়া যাইবা, হিগে হিগে লেগ পিস খায় না, হিগুরে রান দেও, হিগে আবার রান খায় না, হিগুরে অতা দেও, হতা দেও। এরপরে তাতা না যে ফুলবুল বাচ্চা দেখো, ইগু টেবুলো, চেয়ারো বই গেছে না। ওগুরে আনি তাই রুস্ট বুস্ট দিয়া ইগুরে দি সানাইবা। খানি যে শর্ট মারতো পারে, ইটা তান তানর মাথাত না। লইয়া যাইবা কিতা বিছনার চাদ্দর। এরেও তান তান ওই যে খাইছইন পেট উঠ ভরিয়া, তান তান শান্তি না। তাইন তান খুতবা করবা তুকাইয়া। কিতা ভুল অইলো, কিতা না অইলো, খানি মজা অইছে নি, না অইছে নি, বাবুর্চি কিগে রান্ধিছে, ওগুরে খুজুয়াত লাগি যায়। এরপরে ভাই সবচেয়ে লজ্জাজনক বিষয় কি জানোইন নি? লজ্জাজনক বিষয় অইলো কি, তাইন তান মনে মনে আশা করবা, তান তান ফাতিলো করে তুরা মাংস বিয়া বাড়ি থাকি দিতা। যদি না দেইন, তে ও হেন্ডে ফোন, হেন্ডে ফোন, "আল্লাহ গেছলাম। জানোইন না তারার দুলাভাই ঘরো, জানোইন না তারার আমার ফুরু তারে ঘরো রাখিয়া গেছি, তারা নিয়ম অইছে না নি দিত মাংস, দিছে না।" ইতে এক কঠিন, কঠিন হিতা না, কঠিন লাগি তুমি।